డాక్టర్ జి సమరం గారు తమ సందేశాన్ని ఇస్తారు. శ్రీమతి చెనుపాటి విజయ గారికి తెలుగు బుక్ ఆఫ్ రికార్డ్స్లో అత్యంత ప్రతిష్టాకరమైన స్థానం లభించిన సందర్భంలో ఏర్పాటు చేసినటువంటి ఈ సభకు విచ్చేసినటువంటి ఈనాటి ముఖ్య అతిథి మాజీ మంత్రి వర్యులు, అధికార భాషా సంఘం అధ్యక్షులు, మా అందరికీ అత్యంత ఆత్మీయులు, ఆప్తులు అయినటువంటి శ్రీ మండల బుద్ధప్రసాద్ గారికి, తెలుగు బుక్ ఆఫ్ రికార్డ్స్ ఇండియా దానికి సంబంధించిన అధ్యక్షులైనటువంటి డాక్టర్ చింతపల్లి చింతపట్ల వెంకటాచారి గారికి నాలో తెలియని ఉద్వేగం వచ్చింది. దాంతో పేరు సన్నగా మర్చిపోయాను. చాలా ఎక్సైటింగ్ అనిపించింది నాకు. ఆయన ఎందుకు వచ్చిన కూడా చెప్తాను మీకు. అది చింతపల్లి వెంకటాచారి గారు ఈ తెలుగు బుక్ ఆఫ్ రికార్డ్స్ ని ఆయన ఏర్పాటు చేసి కేవలం సంవత్సరం 3 మాసాలు అయింది అంతే. తిరుపతిలో ప్రపంచ తెలుగు సభలు జరిగినప్పుడు మండల బుద్ధప్రసాద్ గారి ఆధ్వర్యంలో ఈ తెలుగు బుక్ ఆఫ్ రికార్డ్స్ ఏర్పాటు చేశారు. దాని ప్రధాన ఉద్దేశం ఏంటంటే ప్రపంచంలో తెలుగు వాడు అన్నవాడు, ఆంధ్రుడు అన్నవాడు ఎక్కడున్నవాడు కూడా ప్రతిభ ఉన్నట్లయితే ఆ ప్రతిభను గుర్తించి అతను వెలుగులో తీసుకురావాలి. అది సాహిత్య రంగం కావచ్చు, సాంస్కృతిక రంగం కావచ్చు, సామాజిక రంగం కావచ్చు, విద్యారంగం కావచ్చు, ఏ రంగం కానీ, అది క్రీడలు కావచ్చు, పాటలు కావచ్చు, మాటలు కావచ్చు, ఏదైనా సరే తెలుగు వాడు ప్రపంచంలో ఏ మారుమూల ఉన్నప్పుడు కూడా వాళ్ళని గుర్తించి అవార్డు ఇవ్వాలి అని చెప్పి ప్రారంభించి చేసిన కేవలం 1 సంవత్సరం 3 మాసాల్లో 100 మందికి పైగా ప్రపంచవ్యాప్తంగా వాళ్ళు 200 పైగా ప్రపంచవ్యాప్తంగా ఒక విజయం, ఒక ఆంధ్రప్రదేశ్ కాదు, ఒక ఇండియా కాదు, ప్రపంచంలో ఉన్న తెలుగు వాళ్ళందరినీ తీసుకొచ్చారు. అది నాలో చూసిన అందరూ ఇక్కడ ఇంత ఇదిగా ఈ కార్యక్రమం జరుగుతుంటే ఎక్సైట్మెంట్ మా చంద్రబాబు వెంకటాచార్య పేరు సాధారణంగా గుర్తు రాలేదు.
సంగీతం